స్టేటస్ మనం పెట్టాము, మన కంప్యూటర్ చూస్తాడు మరి. ఏం సేఫ్ ఫీచర్ లే భలే ఉంటుంది. వచ్చాకే ఇవి తీయచ్చు, తీసి కొత్త వేసుకోవచ్చు. ఉన్నాయి కదా, చెక్ చేయి. పోయి అది ఎట్లా చూసారుగా. ఎంత కావాలంటే అది బట్టి వచ్చింది. ఆబ్జెక్ట్నా కన్నడ చేద్దాం. మోసం రెండు తీసిలే. నెట్ ఒకటి నెట్ లైట్ ఆపవచ్చు. మోస్ ఉన్నా పెట్టే అన్నీ చెక్ చేయి. రిటర్న్ పెడదామా? ఇల్లే కొన్ని జిల్లాలు అయినాక పడదాం, ఎండాకాలం పోయినాక. ఎప్పుడు ఉంది కదా, అదే ఉన్న పని చేస్తా కొన్ని దినాలు చూద్దాం. ఆడదాం. రెడ్ అంతే మారుతాం. సైడ్లు కొత్త ఎంత స్మూత్గా ఉండదు రే, ఎంత స్మూత్గా ఉండదు. ఎన్ని కార్లు ఉండదు. ఎన్ని కలర్లు ఉన్నాడు? 1 2 3 కలర్లు అన్నీ పనిచేస్తారు. వస్తుంది సరే. ఆడు చూడా పడతా లేదా, ఇంకా ఈడ నువ్వు చూడా పడతా లేదా, ఆడ పడతావా? చూడు పడుతుండ కదా. ఫస్ట్ తీ